కొట్టే శక్తి ఉన్నా, కొట్టే ఓపికన్నా, కొట్టే బలం ఉన్నా, కొట్టడం తెలిసినా తట్టుకొని నిలబడతాను చూడు, దెబ్బ తిని, అది బలం. ఎగతాళి చేసినోడిని ఎగతాళి చేయటం కాదు, అవమానించినోడిని అవమానించడం బలం కాదు, తిట్టినోడిని తిట్టడం బలం కాదు, తిట్టును తట్టుకోవటానికి బలం కావాలి. చెయ్యెత్తి కొట్టడం నీకు చేత అయితే నాకు చేత కాదు. ఎండి పుల్లని ఎరదీస్తాను చూడు, తలకాయను కాళ్ళు పట్టుకుని తెలుసు ఒక దెబ్బే నువ్వు కొట్టేది, మరి రెండో దెబ్బకి నీ చేతులు లేకుండా పడి నీకు తల కాళ్ళు పట్టు కోడి పిల్ల. నీకుంటే ఉన్న ఆకారం నీకుంటే, మాకు అంతకంటే పెద్ద ఆకారమే ఉంది. మరి ఇంత ఉండి కూడా మౌనంగా తట్టుకొని పక్కకు వచ్చేస్తాడు చూడు, వాడు బలవంతుడు. ఎగబడ్డోడు హడావుడు చేసినోడు కాదు.